ލަމް، އާހިލްއަށް ކިހިނެއްވީ؟ މިއަދު ހަވީރު ސްކޫލުގަ. އާހިލް، އަވަހަށް ފަށާ. ބޮޑުވެގެން ވާން ބޭނުން ވަނީ އަޅުގަނޑު ބައްޕަގެ ބޯޓުގެ ކެޕްޓަނަށް. ހުރިހާ ކުދިން އަޑުމަޑުކުރޭ. އެއްވެސް ކުއްޖަކު ހޭކަށް ނުޖެހޭ. އެކަމާ ވަރަށް ދެރަވެފަ އޭނީ. ދަރިފުޅާ. ކީއްވެތަ ބައްޕަ ބޯޓު ކެޕްޓަނަށް ނުވެވޭނީ؟ ވެވޭނެ. ދަރިފުޅު ކުރަން ބޭނުން އެއްވެސް ކަމެއް އެއްވެސް މީހަކަށް ނުހުއްޓުވޭނެ. މަސައްކަތްކޮށްފިއްޔާ ހުރިހާ ކަމެއް ކުރެވޭނެ. ބައްޕަގެ ބޯޓުގެ ކެޕްޓަނަށްވެސްތޯ؟ ދަރިފުޅަށް އެނގޭތަ؟ ދަރިފުޅު ތި ވިސްނާހެން ވިސްނާ ކުއްޖަކު މިރަށުގަ ކުރިންވެސް އުޅުނޭ. އެކަމަކު އެއީ އަންހެން ކުއްޖެއް. އޭ؟ އަންހެން ކުއްޖެކޭ؟ އެއީ. ދުވެލާ ވަޔާއެކީ ހިނިތުންވެލާ، ގޮނޑުދޮށްމަތީގަ ފިޔަވަޅު އަޅާ، ނުވެޔޭ ކެތެއް ބޭނުންވީ އުދުހިދާން. އޮޑިދޯނިތައް ފެނި ދަތުރެއް ފަށާން. ލަފުރާވެސް މާދަންވެސް އެއް އަޒުމުގަ، ދިރިއުޅުމުގެ ނަވުގަ ހުންގާނުގަ، ސަމުގާ ބަލަމުން ފެށި ދަތުރުގަ، ފަޚުރުވެރިވާނަން ބަހުރުގަ. ބައްޕާ، ކޮންދުވަހަކުން ބައްޕަގެ ދޯނީގަ މަހަށް ގެންދާނީ؟ މަހަށް ދެވިދާނެ ދަރިފުޅާ. ދުއްވާލަން ވެސް ދޭނަން ދޯ؟ އާ، ދުއްވާލަން ވެސް ދެވޭނެ. އަހަރެން ބޭނުން. އާ، ރަނގަޅު. ދަރިފުޅު އެކަމަކު ޖެހޭނެ ކިޔަވައިގެން މޮޅު ކުއްޖަކަށް ވާން ދަރިފުޅު. އަހަރެން ކިޔަވަމޭ ބައްޕާ. އާ، އެކަމަކު. އެކަމަކު؟ މަންމަ ދޯ؟ صدق الله العظيم. އާދަނު އަޅެ އެއްފަހަރު ގޭގަ މަޑުކޮށްފަ މި މަންޖެ އޮބަހައްޓަދީބަލަ. ދެން ކާކުތަ މަހަށްދާން ހުންނާނެ؟ އަވަހެއްނު އަތްނެގިލެ. ދަރިފުޅާ، ދަރިފުޅު ތިއުޅޭހެން މިރަށު އެއްވެސް ކުއްޖަކު އުޅޭތަ؟ ނޫނީ މިއަތޮޅު އެއްވެސް ކުއްޖަކު އުޅޭ ވާހަކަ އަޑުއެހިންތަ؟ ނޫނީ މިއަތޮޅު ކުއްޖަކު އުޅޭ ނޫނީ މިއަތޮޅު ކުއްޖަކު އުޅޭނެތަ؟ އަޑު އެހިންތަ؟ އާ، އަހަރެން. ދަރިފުޅާ. ދަލޭކާ، އަހަރެން ނިންމައިފިން މި މަންޖެ ގޮވައިގެން ކެޔޮޅުކަމަށް ދާން. އުމަރުބޭ، ފަޅުވެރިންނޭ ތައްޔާރު. އެއޮތީ ބޮޑު މަސްދޯންޏެއް. ދަރިފުޅާ، އަވަހަށް ތެދުވޭ، ބަންގި ގޮވަން އެއުޅެނީ. ނަމާދު ކޮށްލައިގެން އަވަހަށް ފުރަންދާން. ބައްޕައަށް އެނގޭ ދަރިފުޅު ކެޔޮޅުކަމަށް ދާ ހިތުން ނުނިދާކަން ތިއޮތީ. ބައްޕަޔަށް ކިހިނެއް އެނގުނީ؟ ދަރިފުޅު އިންޏަކާ ނޯވެ ފައިލާކޮޅަށް ބޯލައިގެން. ދަރިފުޅާ! ދަރިފުޅާ! ކެޔޮޅު ސަމާލުވާންވީ ދިރުނބާކޮޅަށް. ނުވާނެހޭ އުފާ އާވަމުން، އެ މާޒީ ފޮނި ތަކުރާރެއް ވަނީ. ނުވާނެޔޭ. ނިމުނީތަ؟ އާ، ނިމުނީ ދަރިފުޅާ. ރީތިތަ؟ ވަރަށް ރީތި. ދަރިފުޅާ، ދޯންޏެއް ވަރަށް ރީތިވެސް ވެދާނެ، ކަނޑުމައްޗަށް ގަދަވެސް ވެދާނެ. އެކަމަކު ދޯނީ ހުރިޔަސް އެއްޗަކީ ހިތް. ހިތޭ؟ ދޯނީގަ؟ އާ. މި ދޯނީގަ ވެސް؟ ދަރިފުޅާ، މި ދޯނީގަ ވެސް. ކޮންތާކު؟ އެ ޖެހޭނީ ދަރިފުޅާ އަމިއްލައަކަށް ހޯދަން ދަރިފުޅު. އުޅުމުގެ ނަވުގަ ހުންގާ. ތި އޮތީ ތަންމަތީ. އެކަނި ކޮށްފާ ބިންމަތީ. އުއްމީދު އާކޮށްދީ ތިޔަހެން ނުދާށޭ. ބައްޕާ އެ ލޯބިން ހިނިތުންވެލާށޭ. ނޭނގުނޭ ހިތަކީ ކޮބައިކަމެއް. ބުނެދޭން ބުނެލާނުހޭ ތި ދުލުން ބަހެއް. އެހެނަސް އެއް ހަށަމުގަ އުޅެފާ ހިތް މަޖަލުގަ ބައްޕާ އެ ރޮއްވާފާ ނުދާށޭ. އޭ ކޮބާ؟ އޭ އަލިމަނިކު ދޯނާ ހަމަ ޖާގަ ލިބިއްޖެ މިހާރު. ކަލޭމެން އާދަނު އިޙްސާންތެރިކަން ހަނދާން ނެތުނީ ދޯ؟ މިހާރު އޭނަ މި ދުނިޔެއަކު ނެތަން އަހަރު ސޮވަޖީ އާއިލާ ބަލަހެއްޓުމާ ކަންތައްތަކު ވިސްނާއިރު ނޯވޭ ހެން ބަލަހައްޓަން ތިބޭކަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާ، މިއޮތީ އާދަނުގެ ކޯރި. ދެން ބާކީ ހުރި ލާރިކޮޅު ހަރަދުކޮށްގެން ދޯނިވެސް ހެދާފަ އޮތީ. ނުވާނެހޭ އުފާ އާވަމުން. އެ މާޒީ ފޮނި ތަކުރާރެއް ވަނީ. ނުވާނެޔޭ ނުބުނާއިރު ހިތުން ދާން ބޭނުން މަންޒިލެއް ސިފަވަނީ. އުއްމީދެއް އަބަދުމެ ކުރެވެނީ. އެ ހަނދާނަށް ގެއްލިފަ ހުރެވެނީ. ނަޔާ ހުވަފެން ބަލާ އަމާން ދުވެލިން ދަތުރަށް އަރާ. އަނބި ގަބޫލުކޮށްފި. ހަޔާތް ދައުރާވެލާ. ޒަމާން ފަސްދީ ދާއިރު އަޅާ. ޝަކުވާތައް އިންތިހާ ކުރެވެނީ. އެ ހަނދާނަށް ގެއްލިފަ. މީ އާމާލްގެ ހުވަފެނެއްދޯ؟ ދަރިފުޅަށް އެނގޭތަ؟ މި ދަރިފުޅު ކާފުގެ ދޯންޏެކޭ. އަހަރެން ގަބޫލު ކުރަން އާމާލް ހިތްއެދޭ ކަމެއް ކުރާނެ ކަމަށް. އެއީ އަހަރެންގެ ވެސް އުއްމީދު. އުމަރުބޭ. ކީކޭ ދަރިފުޅާ؟ ދޯނި ބާލަން ވެގެން އުމަރުބެގެ އެހީ ބޭނުންވާނެ. އާ، އަވަހަށް ހިނގަދަމާ. ކުޑަކަޅު ކޮއެބޭ ކާސިމު ސޮރު، ކަމުގެ ގޮތާ ފޮތް ރޯނުފިލާ، ކަނޑުމަހަށޭ އަލަށް ދިޔައީ، ކަން އޮތް ގޮތް ބަލާނުލާ، ކިހިނެއްތޯ ކުރާ ކަމެއް، ހަރުފުށަކުން އަހާނުލާ، ގަދަކަނޑުގަ ކެޔޮޅާ ހަމަ އެފުރި އޮޑިދީލާ. އުޑުބަނަކޮށް މާއިރު ނުވެ، ގަދަކޮޅިއާ ވިލާ އަރާ، އޮޑި ފުރޮޅާ ފުށުން ޖަހާ، ކަނޑުފިލަޔާ ފަށަން އިރާ، ބަހަކުން ކުރެ ބަހެއް ހިލާ، ކެޔޮޅުބޭ ހަމަ ނުބުނޭ، އިހުނަށްވުރެ ބާރުލަމުން، ސޮރު ފަތަމުން އޮޑި. މިއަދު ބައްޕަ ދުނިޔޭގަ ހުރިނަމަ ވަރަށް ފަޚުރުވެރިވީހޭ ދޯ؟ ގަދަކަނޑުގަ ހަންޓޯޓޯ ކެޔޮޅާ އަލިކޮށާނުލާ. ولا يئوده حفظهما وهو العلي العظيم. މަންމައަށް ގެޔަށް އާދެވޭނެ ދޯ؟ ﷲ އިރާދަކުރެއްވިއްޔާ މަންމަ ހުންނާނެ ގަދަވެ ސަލާމަތުން. ބައްޕާ، ކޮންދުވަހަކުތަ މަންމައާއެކީ ކޮއްކޮއަށް މަހަށް ދެވޭނީ؟ ކޮއްކޮ ބޮޑުވީމެން ބައްޕަވެސް ދާނަމޭ. ދަރިފުޅާ، މަޖާތަ؟ އާ، ކާފަގެ ދޯނި ވަރަށް ރީތި. ދަރިފުޅަށް އިނގޭތަ؟ ކާފަ މަންމަ ގާތު އަބަދުވެސް ބުނާނެ، ދޯނީގެ ރީތިކަމެއް ނޫނޭ ހުރިހާ އެއްޗަކީ. ދޯނީގެ ހިތޭ. ހިތޭ؟ ކޮބާތަ ދޯނީގެ ހިތަކީ؟ އެ ޖެހޭނީ ދަރިފުޅު އަމިއްލައަށް ހޯދަން. ދަރިފުޅު މާމަވެސް އެ ހޯދީ އަމިއްލައަށޭ. މާދަމާ ސްކޫލެއް ވެސް ނެތެއްނު. ހިނގާ ބައްޕައާއެކީ މަހަށްދާން. އަޅުގަނޑަށް އެނގިއްޖެ. ކޯޗެއް؟ ދޯނީގެ ހިތް. ކޮބާ؟ ހިތަކީ ކޮބާކަން އެނގެ މިތާ. ފަޚުރުވެރިވާނަން ބަހުރުގަ. ހިތަކީ ކޮބާކަން އެނގެ މިތާ. ދަރިފުޅު ކައިރި ވާހަކައެއް ބުނަންތަ؟ ދޯންޏަށް ވަރަށް ރީތިވެސް ވެދާނެ، ކަނޑުމައްޗަށް ގަދަވެސް ވެދާނެ. އެކަމު ދޯނީގެ ހުރިހާ އެއްޗަކީ ދޯނީގެ ހިތް. ހިތަކީ ކޮބާކަން އެނގެ.